ฮับแล้วเงินค่าน้ำมันวันมาฆบูชา อยู่ที่วัดพระธาตุหนองบัวล่วงหน้าเป็นที่เรียบร้อย สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว ช่วงค่อยค่ำยามแลง เหตุการณ์ที่มันเกิดขึ้นยังเป็นเรื่องราวข้อมูลข่าวสารจากน้องธิดาลาวเช่นเก่าเช่นเคย มื้อนี้คงหนีไปไสบ่ได้แหละ จะเกี่ยวจะเวียนอยู่นี่ เพราะว่านับตั้งแต่มื้อวานนี้เนาะ ได้ออกคอนเสิร์ตในรอบหลายเดือน กะกลายเป็นกระแสฮือฮา กะมีข่าวข้อมูลข่าวสาร เรื่องราวดีๆ มันเกิดขึ้น ผุดปานหน่อเห็ดขึ้นมาผุด และเกิดเรื่องราวมหัศจรรย์ ต่อกันเป็นทอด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  บ่ว่าจะเหตุการณ์มื้อวานนี้ FC แฟนคลับฮุ่มอยู่ทางนั้นหน้าเวที เอามาลัยมาให้น้องธิดาลาว บ่ว่าจะเป็นการฮ้องเพลงมาราธอนอยู่บนเวทีใหญ่ครั้งแรก บ่ว่าจะเป็นลุงใหญ่มาหาหลานสาว แล้วกะบ่ว่าจะเป็น โอ้ย หลายสิ่งหลายอย่าง FC ทั้งใกล้และไกลโอนเงินมาลัยมาให้เป็น 10 10 ล้าน ท่านผู้ชม FC แฟนคลับ อันนี้มันคือเรื่องราวมหัศจรรย์ แล้วมื้อวานนี้เนาะ เฮาก็ได้เห็นข่าวๆ เป็นคลิปสั้นแล้วว่า มีเจ้าภาพเจ้าการเจ้างาน บุกหลังเวทีอลังการโชว์ เพื่อจะขอจองโตน้องธิดาลาวว่าซั่นเด้ เจบ่าวลาวมาสังเกตเบิ่ง ก็คือกันเด้ มื้อวานนี้กับมื้อนี้น่ะ เนาะ ตื่นเช้ามาปุ๊บ น้องธิดาลาวกับพ่อภูศรีวิไลก็เดินทางไปที่วัดพระธาตุหนองบัวทันที ไปพบทั้งเจ้าอาวาส ไปพบทั้งเจ้าพงเจ้าภาพ เพิ่นก็พาไปเบิ่งไปเที่ยวไปชมอยู่ทั้งวัดพระธาตุหนองบัว ไปเบิ่งอันน่ะ หยังก็เขาเอิ้นว่าหยังเกาะ ปราสาทเผิ้ง ซึ่งปราสาทเผิ้งจากประเทศไทยกับประเทศลาวต่างกันเด้ ประเทศลาวเขาเอิ้นว่าปราสาทเผิ้ง ก็เลยเฮ็ดเป็นปราสาทขึ้นมา เอาดอกเผิ้งมาติดเป็นปราสาท เอาเงินเอาคำไปห้อย แต่ปราสาทเผิ้งของทางฝั่งไทยนี่ยิ่งใหญ่อลังการ ใหญ่ส่ำเฮือลำหนึ่ง เอาเผิ้งมาเป็นก้อนส่ำเฮือดำน้ำพุ้นแหละ มาแกะสลักเป็นรูปลวดลาย โอ้โห สวยงาม แล้วก็เก็บรักษาไว้อยู่ที่วัดพระธาตุหนองบัวนี่แหละ และหลังจากนั้นก็พาน้องธิดาลาวเข้าไปเที่ยวชม ก็ยังมี FC แฟนคลับ ซึ่งเป็นชาวบ้านอยู่ที่น่าจะเป็นวัดบ้านหนองบัวแหละ มาขอถ่ายรูปถ่ายฮอย ฮู้จักชื่อน้องธิดาลาว ฮู้จักอันนาเพลงหอบฝันข้ามโขง เบิ่งแหมท่านผู้ชม หลังจากนั้นก็เดินทางเข้าไปทางด้านใน แล้วก็บ่คิดบ่ฝันว่าทั้งตาทั้งยายคู่นี้จะมอบของสิ่งนี้ให้กับน้องธิดาลาว ซึ่งเป็นสัญลักษณ์ของพระธาตุหนองบัว รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย โอ้ คุณตาก็ลูก โอ้ย เฮ็ดงามแฮง สมเด็จมันชนะเลิศอีกค่ะ โอ้โห แกะที่ไหนที่แกะเลยไป FC น้องธิดาลาวครับ มา โอ้ ขอฝันข้ามโขงเลยเด้อ ขอฝันข้ามโขงครับ อาจารย์ภูศรีวิไลครับ เก่งที่ไหนเก่งที่ไหน หนึ่ง สอง สาม อันหนึ่งครับ หนึ่ง เดี๋ยวเอาแม่ออกก่อน เอาแม่ออกก่อน หนึ่ง สอง สาม หนึ่งครับ หนึ่ง สอง โอเคครับ จะให้พ่อใหญ่ส่งให้เด้อ จักปีแล้วลูกหล่ะ 11 ปีแล้วค่ะ 11 ปี น้องธิดาลาวค่ะ จนเขียนไว้ งานของกระทรวงวัฒนธรรม เป็นกระทรวงวัฒนธรรม ขอที่ลูกมาถ่าย หนูเข้าไปข้างในเลยลูก เราจะเอากล้องมาให้ถ่ายกับลูกให้พ่อได้ไปลงกิจกรรม เข้าไปข้างในเลย มาตรงนี้ มาตรงนี้ เอา ได้รับเกียรติสูงสุดเลยน้องธิดาลาววันนี้ครับ เอาแม่จอยเข้ามา เข้ามาเด้อแม่เด้อ ครับผม ได้รับเกียรติสูงสุดครับ มา มา อันนี้คือกระทรวงวัฒนธรรม มาล่ะ สมปรารถนาเข้ามาหน่อย น้องปาดเข้าไปลูกไป ปาด ไป นักร้องเข้าไปเร็วๆ ไป เจี๊ยบกับเคเข้าไป ไปลูกไป มันไม่ลูก มันไม่ ไป เอาลูกจะส่งให้กระทรวงเขา ไป ไป ว่า ไป มีนักร้องมาเยี่ยม ครับ ผลิตภัณฑ์ โอ้ เป็นบุญวาสนาครับ ของบ้านศรีวิไลเฮา มีเอื้อยอ้ายพ่อแม่ฮักหอม ขอบบุญขอบคุณหลายๆ เด้อครับ ขอบคุณที่ฮักแพงบ้านศรีวิไล ขอบคุณที่ให้โอกาส ขอบคุณค่ะ จ้า เดี๋ยวจะมอบอันนี้ให้ นี่ โอ้ พุ่นน่ะ เอาพระธาตุหนองบัว พระธาตุหนองบัวไปเลย ทีเดียว นะครับ โอ้ ก็ให้นักร้อง เพื่อนดังเพื่อน ในคลิปในภาพวิดีโอนี่อาจจะบ่ได้เห็นตอนน้องธิดาลาวเข้าไปถ่ายรูปถ่ายฮอย รับเอาเงินค่าน้ำมูกน้ำมันล่วงหน้าเนาะ เป็นงานบุญของเขาเอิ้นว่าหยังเกาะ วันวิสาขบูชาแม่นบ่ล่ะ เห็นพ่อครูศรีวิไลโพสต์เมื่อประมาณ 2 ชั่วโมงที่ผ่านมานี่ หลวงพ่อเมตตาข่าวหาบ้านศรีวิไล มาร่วมงานวันมาฆบูชาและวันอาสาหรือวันอาสาบ อันนี้เจบ่ลาวอ่านบ่ได้เนาะ วันอาสาฬหบูชา มอบค่าน้ำมันไว้ให้เรียบร้อย วันนี้กินข้าวก้นบาตรที่วัดพระธาตุหนองบัว จังหวัดอุบลราชธานี โอ้ย เอฟซี แฟนคลับเนี่ย เห็นบ่ นี่ เห็นบ่ คันกรณีว่าเอกสารน้องผ่านครบ ได้มาเป็นบุตรบุญธรรมเรียบร้อย พวกเจ้าว่ามันจะเกิดอิหยังขึ้น สามารถเว้าได้เต็มปากเต็มคำว่าฮับงาน และเจ้าภาพก็สามารถจ้างได้เต็มที่ แต่อันนี้มันจ้างบ่ได้ ท่านผู้ชม จะไปเอิ้นราคาส่ำนั้นส่ำนี้ มันไปเอิ้นบ่ได้ เพราะว่าหยัง มันมาขัดที่ว่าน้องยังเป็นคนลาวอยู่ บ่ได้เป็นลูกบุญธรรมเทื่อ ก็เลยว่าก็แล้วแต่ ไปงานช่วย เขาเอิ้นว่าไปงานช่วย ไปช่วยงานซื่อๆ ไปช่วยงาน ก็แล้วแต่เพิ่นจะเมตตากรุณาจะเอาปัจจุปัจจัย ค่าน้ำมูกน้ำมันให้เล็กๆ น้อยๆ หรือว่าเป็นมาลงมาลัยมาห้อยคอให้ ส่ำนั้นซื่อๆ เด้ ปัจจุบันนี้นะ คันเจ้าลองเบิ่งแม่ ไปฮับการฮับงาน ตั้งเวทีขึ้นฮับนี่ ห่วย มันก็ยากเด้อ มันต้องได้แล่นเอกสงค์เอกสารเป็นพิเศษได๋เนาะ ก็มีทางเลือกเดียว คันกรณีว่าน้องธิดาลาวเอกสารยังบ่ทันผ่านมาเป็นลูกสาวพ่อครูศรีวิไลตามกฎหมาย ก็จะขึ้นงานใดก็ไปแจ้ง คือทางลาวเนี่ยก็ไปแจ้งใส่แผนกวัฒนธรรมของเมืองของจังหวัด นั่นนั่น แล้วก็สามารถไปดำเนินกิจการเป็นงานไปได้นั่นเองเนาะ เอา ทุกท่าน คลิปนี้ก็เป็นเรื่องราวดีๆ อีกแล้ว เมื่อคืนนี้บุกฮอดหลังเวที ตื่นเช้ามานี่ มอบเงินค่าน้ำมูกน้ำมันให้ล่วงหน้าเลย สุดใจสปอร์ต น้องธิดาลาวบ่ผิดนัดแน่นอน ฮอดมื้อฮอดยามมาหากันแน่นอน อันนี้เจบ่ลาวยังบ่ฮู้ว่ามื้อใดวันที่เท่าใด ให้ติดตามตอนต่อไปก็แล้วกัน สำหรับคลิปนี้น่าจะฝากฝังเอาไว้ส่ำนี้ ลาท่านผู้ชมไปก่อน สบายดี